హలో ఫ్రెండ్స్, మసాలా టీ ఎలా చేయాలో చూద్దామండి. ఒక గ్లాస్ నిండా పాలు తీసుకోండి. మీడియం గ్లాస్కి ముక్కల గ్లాస్ నీళ్ళు పోయండి. స్టవ్ మీద పెట్టండి. ఒక 2 స్పూన్లు టీ పొడి వేయండి. ఈ లోపల మనం మసాలా రెడీ చేసుకుందామండి. ఒక చిన్న అల్లం ముక్క, ఒక పట్ట, ఒక యాలక వేసి బాగా దంచుకుందామండి. కచ్చాపచ్చాగా దంచుకొని దాంట్లో వేసేసుకుందామండి. ఇది హెల్త్కి చాలా మంచిదండి. మా హస్బెండ్కి కోల్డ్గా కాఫ్గా ఉందండి, అందుకే మసాలా టీ పెట్టిస్తున్నానండి. వెంటనే రిలీఫ్ ఇచ్చేస్తుందండి టీ కానీ తాగామంటే. గొంతులో చాలా బాగుంటుందండి తాగుతున్నప్పుడు. నేను చక్కెర వేయలేదండి. దించేసిన తర్వాత మన టేస్ట్కి తగ్గట్టు మనకు స్వీట్ ఎంత కావాలంటే అంతే అన్ని స్పూన్లు మనం చక్కెర వేసుకోవచ్చండి. ఇప్పుడు కప్పులో పోసుకొని చక్కెర వేసుకొని సర్వ్ చేసుకుందామండి. మన టేస్ట్కి తగ్గట్టు వేసుకోండి చక్కెర.